ఈ ఒక్క బాక్స్లో మనం గోల్డ్ అంతా పెట్టుకోవచ్చు అంటే నమ్ముతారా? నేనైతే ఇది అమెజాన్ నుంచి తీసుకున్నాను. చాలా తక్కువ కాస్ట్కి వచ్చిందనమాట. చాలా క్వాలిటీ అయితే చాలా బాగుంది అండ్ రేటింగ్ కూడా చాలా బాగుంది. దీనికి లాక్ సిస్టమ్ అయితే ఉంది. మనం లాక్ పాస్వర్డ్ సెట్ చేసుకొని మళ్ళీ పాస్వర్డ్ ప్రెస్ చేస్తే ఇది వెళ్తుంది అనమాట. సో మనం జర్నీస్లో ఉన్నప్పుడు కానీ లేకపోతే ఇంట్లో ఉన్నా కూడా మనం అక్కడక్కడ గోల్డ్ అవి పెట్టేసి మర్చిపోతుంటాము. సో అలా కాకుండా మనం ఈ ఒక్క బాక్స్లో అన్నీ మంచిగా సెక్యూర్ చేసుకోవచ్చు. జర్నీలో కూడా ఫ్రీగా క్యారీ చేయొచ్చు. సో ఇది వచ్చేసి మనకి ఫస్ట్ ఓపెన్ చేయగానే చైన్స్ హోల్డర్స్ అయితే ఉంటాయి. మనం చైన్లు ఏమైనా ఉండాలంటే అక్కడ పెట్టుకోవచ్చు. తర్వాత రో వచ్చేసి ఇక్కడ మనకి ఫింగర్ రింగ్స్ కానీ ఇయర్ టాప్స్ కానీ పెట్టుకోవచ్చు. నెక్స్ట్ రో వచ్చేసి మనకు హారాలు కానీ నక్లిస్లు కానీ బ్లాక్ బీడ్స్ కానీ అలాంటివి ఏమున్నా ఇక్కడ స్టోర్ చేసుకోవచ్చు. సో ఇంకా ఇది వచ్చేసి ఫైనల్ అనమాట. ఇక్కడ మనం బ్యాంగిల్స్ కానీ లేకపోతే మనం కొంచెం ఎక్కువగా డబ్బులు ఏమైనా క్యారీ చేస్తున్నా అవి కూడా ఇక్కడ స్టోర్ చేసుకోవచ్చు అనమాట. చాలా బాగుంది. లింక్ కావాలి అంటే నేను కమెంట్ సెక్షన్లో పిన్ చేస్తాను, ఒకసారి చూడండి. లేదు అని అంటే కమ్యూనిటీలో పోస్ట్ చేస్తాను, ఒకసారి చూడండి. చాలా అంటే చాలా బాగుంది. ప్రతి ఒక్కరి దగ్గర ఉండాలి.